Bubble를 보시면 거품이나 기포를 의미하죠. 거품, 기포. 동사로 쓰여서 거품이 일다, 거품이 일게 하다. 거품이 일다, 거품이 일게 하다. 안전한 장소, 감시구역 또는 방역구역을 의미합니다. 커다란 방울을 생각하시면 되겠습니다. 그 안에 들어가 있는 거죠. real estate bubble, 부동산 거품. 그 다음에 bubble up, 비등하다란 뜻입니다. 비등하다, bubble up, 부글부글하다, 비등하다, 부글부글하다, bubble up. I could feel the anger, 나는 화를 느낄 수 있었습니다. I could feel the anger bubbling up. 분노가 부글부글 일고 있는 것을 느낄 수 있었습니다. I could feel the anger bubbling up. 그렇죠? feel the anger bubbling up. inside me. 속에서요. 그 다음에 bubble over도 알아두시면 좋겠습니다. bubble over. 거품이 일어 넘치다. 그렇죠? over. 넘치는 거죠. 그래서 흥분이나 열광을 억제하지 못하다. 부글부글 넘치는 것을 생각하시면 되겠습니다. My boss was bubbling over. 상사는 부글부글 끓고 있었다. My boss was bubbling over with anger. 화가 나서. 그래서 화가 나서 부글부글 끓고 있었습니다. 그 다음에 the bubble bursts도 알아두겠습니다. the bubble bursts. 거품이 꺼지다. the bubble bursts. three years into her marriage. 자, 그녀의 결혼 생활이 3년으로 접어들면서요. three years into her marriage, the bubble burst. 거품이 꺼졌습니다. 결혼 생활이 파탄났다 이 말이죠. 자, 그래서 bubble, 거품, 기포란 뜻이고요. 거품이 일다. 거품이 일게 하다. 안전한 장소, 감시구역 또는 방역구역. real estate bubble, 알아두어야 되죠? 부동산 거품. 그 다음에 bubble up, 비등하다, 부글부글하다. 또는 bubble over를 쓸 수도 있겠고요. 거품이 일어 넘치다. 그래서 흥분이나 열광을 억제하지 못하다. the bubble bursts. 거품이 꺼지다. 거품이igkeit. Thank you. Thank you. Thank you.